সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। সাথে আছি আমি আমির হোসেন সাগর। আপনারা জানেন যে সিলেটের magazine YouTube channel থেকে আমরা সবসময় সময় উপযোগী ভিডিও দিয়ে থাকি। সেই ধারাবাহিকতায় আমরা ঈদের গরুর বাজার নিয়ে আপনাদের অনেক কিছু জানার থাকে। সেই জানানোর জন্য আমরা কিন্তু বিভিন্ন বাজার থেকে আপনাদের সাথে আছি এবং বিভিন্ন বাজার আপনাদেরকে লাইভে দেখাচ্ছি। আমরা আশা করব যারা লাইভে প্রবেশ করবেন তারা শেয়ার করবেন, আপনাদের মূল্যবান কমেন্ট করবেন। আমরা এখন যে বাজারে আছি সিলেটের দক্ষিণ সুরমা কামাল বাজারে। কামাল বাজারে এই গরুর বাজার, বিশাল গরুর বাজার। আমরা এখান থেকে আপনাদের সাথে আছি, এখান থেকে জানবো আসলে কী পরিমাণ গরু বিক্রি হচ্ছে এবং কী পরিমাণ গরু বাজারে উঠেছে। আমরা চেষ্টা করব আপনাদেরকে জানানোর জন্য। আপনারা দেখছেন যে এখানে অনেক গরু রয়েছে এবং ছাগল রয়েছে এখানে ঢালাইয়ের উপরে, আমরা যেখানে দাঁড়িয়ে ভিডিও করছি সেখানে। আশা করি আপনারা সাথে থাকবেন। তবে আরেকটি বিষয়, আপনারা যারা আমাদের ভিডিও কপিরাইট করছেন, আমরা আশা করব কপিরাইট করবেন না। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিও কপিরাইট করা আইনত অপরাধ, সেটা আপনারা ভালো জানেন। এবং আপনারা পেজ করবেন, ইউটিউব চালাবেন, আপনারা নিজে ভিডিও তৈরি করবেন, চুর নাম লাগাবেন না, সেটা আমরা অনুরোধ করছি। আশা করি আপনাদের সুদৃষ্টি উদয় হবে। আপনারা যারা ভিডিও কপিরাইট করছেন, এটা যদি আপনারা বন্ধ না করেন, কপিরাইট ভিডিওগুলো যদি আপনারা ডিলিট না করেন, তাহলে আমরা আইনানুগ ব্যবস্থা গ্রহণ করব। অবশ্যই সাথে থাকুন, আপনারা উপভোগ করুন সিলেটের ম্যাগাজিন টিভির এই ভিডিও। আমরা আপনাদের জন্য অবশ্য ভিডিও তৈরি করছি, আমরা কথা বলবো তাদের সাথে। দেখছেন অনেক গরু আছে, সব গরুগুলো কিন্তু দেশি গরু, এখানে কোনো বিদেশি গরু দেখা যাচ্ছে না। এখন পর্যন্ত আমরা যা দেখছি সম্পূর্ণ গরু কিন্তু দেশি গরু রয়েছে। দেখেন, এখানে ছাদের উপরে কিন্তু রয়েছে ছাগল। এখানে দেখছেন, ছাগলের বাজার রয়েছে ছাদের উপরে। এই বাজারটি একটু ব্যতিক্রমী বাজার আমরা মনে করছি। এটা বা দাম হইছে নি? কত দাম হইছে? 9000। বেচতা কত? 12 হইলে বেচতা। কয় কেজি হইব? হ্যাঁ, 25 কেজি। যাই হোক, দাম কিতা বুঝো, কম না বেশি? কম। বাজারর দাম কম। নাইটা নিতাম না আমি, এটা ছোট। যাই হোক, ঢালাইর উপরে ছাগলর বাজার, আপনারা দেখউক্কা, ছাগলর বাজার। এখান থাকি আমরা চেষ্টা করবো আপনারারে ছাগলর দাম দর একটু সংক্ষেপে। দাম হইছে নি বা চাচা এটা? কত হইছে? হ্যাঁ, 18 দাম হইছে। এটা খসি নি? খসি? 11, খসি নি? আপনে বেচতা কত? 12 হইলে বেচিলিবা না নি? যাই হোক, 11 দাম হইছে, 12 হইলে বেচিলিবা চাচায়। আপনারা দেখরা যে আসলে বাজারর অবস্থা তেমন ভালা নাই। এটা কার? ইগু কার? তো মালিক নাই নি? কার এটা? দাম হইছে নি? দাম হইছে নি? 15 দাম হইছে। আপনারা দেখেন যে বিশাল গরুর বাজার চলছে এখানে। গরুর বাজারের এই যে অবস্থা, আপনারা দেখেন, গরু মানুষ প্রচুর পরিমাণ আছে। আমরা কামাল বাজার, সিলেট দক্ষিণ সুরমা কামাল বাজার থেকে আপনাদেরকে এই ভিডিও উপস্থাপন করছি। আশা করি যারা আমাদের সাথে আছেন, এই ভিডিওটি দেখে হয়তো বুঝতে পারবেন যে কী পরিমাণ মানুষ কোরবানির গরু কেনার জন্য বাজারে আসছেন। আমরা সিলেটের ম্যাগাজিন টিভি থেকে যে ভিডিওগুলো দিচ্ছি, আমরা আশা করছি আপনারা এই ভিডিওগুলো কপিরাইট করবেন না। অনেকেই কপিরাইট করছেন। বালাগঞ্জের একটি পেজ, আমার বালাগঞ্জের যত বন্ধুবান্ধব আছেন তাদের কাছে বলবো, আপনাদের এলাকার একটি পেজ আমার ভিডিওগুলো চুরি করছে, প্রচার করছে চুরি করে। সেই দিক থেকে আপনাদের আমরা এখন নিচে যাচ্ছি। যেটা বলতে চাচ্ছিলাম, সেদিক থেকে আপনাদের কেমন লাগে এই যে চুরি বিষয়টা, আপনাদের কাছে কেমন লাগে সেটা আপনারা একটু বলেন যে আপনাদের এলাকার পেজ যদি চুরি করে ভিডিও প্রচার করে, তাহলে আপনারা কি বলবেন? আমার বন্ধুবান্ধব যারা আছেন তাদের কাছে বলছি। আফতাবউদ্দিন, দাম হইছে নি বা? কত হইছে? 70 দাম হইছে নি? বেচতা কত? 80। 70 দাম হয়ে গেছে না নি? এটা নিজর নি না লওয়া? না, না, এটা ঘরর মাল। ঘরর মাল নি? এক বাজারর অবস্থা কিতা? মোটামুটি ভালা আছে। বিকছে নি গরু? বিকে? জিও ভাই, ভালা আছইন নি? আজকে নিজেও লাইভ অই গেলায়। অয়, আছি। বাজার কেমন অবস্থা? ভালা আছে না নি? চলের নি গরু? চলের। যাই হোক, ইটা কত দাম অইছে? 75 দাম অইছে। বেচতা কত আপনে? হ্যাঁ? 80 টার্গেট। যাই হোক, গরু তো দাঁত কটা? চাইরটা। বয়সর কখান? কয় বছর অইবো? 3, 3.5। 3। কতখান ওজন অইবো? 3.5 মন অইবো না নি? 3.5 মনর উপরে আছে। উপরে আছে। যাই হোক, দাতারা 80 বেচতা না নি? 70 দাম অইছে, এবং এখানে দেখে ভাঙ্গা পড়ি যার নু হকলতা। বিশাল দাম অইছে নি? কত অয়? 85। 85 বেচিলিছো নি? দেখ, 85 বেচলে তো অস্ত অই গেছে লাগে যেমন। না কিতা বা? 85। আমরা আছি উপরে ছাগলের বাজার, আপনারা দেখছেন উপরে ছাগলের বাজার। এদিকে প্রচুর গরু রয়েছে এবং এপাশেও গরু রয়েছে। এই যে আপনারা দেখছেন, এখানে মাঠ রয়েছে। হ্যাঁ, ইটা দেখাইলা এনে, লাইক দিছো না কিতা? আচ্ছা, আচ্ছা, ইটা দাম অইছে নি? কত অইছে? 50। বেচতা কত তে? 60-62 পাইলে বেচিলিবা, না নি? খোলা মতে, ইবা হামাই দিরা কেন আইয়া? খোলা মি হবো। আপনারা দেখছেন যে এখানে অনেক গরু আছে, সব গরুগুলো কিন্তু দেশের। এটা দাম অইছে নি? কত দাম অইছে? 60। বেচতা কত? 80, ওটাও নি। যাই হোক, বেচা কিনা কেমন অর বা, মুরব্বী বেটা? হ্যাঁ, বেশ ভালা নায় নি? বেচা কিনা তেমন অর না নি? দাম অইছে নি ইটা? হ্যাঁ, 65 দাম অইছে। যাই হোক, 65 দাম অইছে। বেচতা কত আপনে? 70 বেচতা। দাম অইছে 65, 70 বেচতা, কিন্তু বেচা কিনা খুবই কম। উপরে ছাগলের বাজার, নিচে অইলো গরুর বাজার। আপনারা দেখরা, চতুর্দিকে মার্কেট। এনে একটা সানকপালি বিশাল দেখিয়া। এটা সানকপালি নি বা? দাম অইছে নি? সিলেটের ম্যাগাজিন। জি, ইউটিউবো। দাম অইছে নি? কত অইছে? হ্যাঁ? 97। চাচা, বাজারর অবস্থা কিতা? বিকের নি গরু? কেমন বিকের? বেশি না কম? তেমন নায়, মোটামুটি। যাই হোক, আপনারা যারা, তারা দাম ছাড়েন না, আর আপনারা আগুয়াইরা না। শেষ পর্যন্ত। আচ্ছা, যাই হোক, এইভাবেই চলতেছে। কেউ দাম ছাড়তেছেন না, আবার কেউ বাড়তেছেন না, এভাবে ঠেলা ধাক্কা চলতেছে। আরাফাত, যাই হোক, অনেক গরু। এটা নিজর ঘরর গরু নি? দাম অইছে নি? কেমন দাম অইছে? 20-25। বাজারো বড় গরু আছে নি বা চাচা? কোন দিকে? সামনে আছে নি বড় গরু? ও সাইডে জানি। ওটা নি বড়? রাজা মিয়া, রাজা মিয়া। রাজা মিয়া নি ইটার নাম? রাজা মিয়া। রাজা মিয়া কত দাম অইছে? হ্যাঁ? 47 দাম অইছে, বেচতা কত? 50-এ রাজা মিয়া ছাড়িতে নি। ঠিক আছে, রাজা মিয়া বেচো। আমরা সিলেট আছি, কামাল বাজার, দক্ষিণ সুরমা। দাম অইছে ইটা? কত অইছে? বেচতা কত? 75 বেচতা। দামর উপর বাজারর অবস্থা কিতা বুঝইন? বেশি ভালা নায়, বেচা কিনা কম নি? বেচা কিনা কমর, অবস্থা বেশি ভালা নায়। প্রত্যেক বাজারে, বাজারর একই অবস্থা দেখা যায়। ক্রেতা অকলে গরু কিনরা না। কিতা বা চাচা, গরু দেখছো নি? কিতা অবস্থা বাজারর? দামে আর কেউ মিলের না রে বাবা, বাজেটে আর গরু নাই। মানে বাজেট তারা বেশি কইন নি? আর আপনারা যেটা কইন ইটা অয় না? এর লাগি গরু কিনা যার না? গরু কিনা যার না। আসলে যেরা বেচরা এরা ছাড়রা না। ছাড়রা না, ছাড়রা না। আসলে বড় একটা সমস্যা, যেরা কিনরা এরা আগুয়াইরা না, যেরা বেচরা এরা ছাড়রা না। তো টানাটানি চলের, হ্যাঁ? না, ফর্তায় আর না বিধায় বেচরা না, ওটাও কইরাম। ফর্তায় তো একটু আপা করুন না নি, করুন। করুন, করুন। ওটা। যাই হোক, আপনারা দেখছেন যে আসলে খুবই সমস্যা চলছে গরুর বাজারে। আসলে গরুর বাজার শেষ পর্যন্ত কি হবে? চাচা, কিতা অইতো পারে গরুর বাজার? না, শেষ পর্যন্ত কত শতাংশ মানষে কুরবানি দিব? কইতা পাররা না। কম দিব। কত কম অইতো পারে? 50 কম অইব না আরো কম অইব? চাইর বাটোর এক বাট। যাই হোক, আসলে গরু বেচা কিনা হচ্ছে না, এ থেকেই অনেকে বলছেন যে চাইর বাটোর এক বাট, কেউ বলছেন আবার দুই বাট করে এক বাট। আসলে কুরবানি কত পরিমাণ হবে, কত শতাংশ হবে, সেটা আজও কেউ বলতে পারছেন না। জি? না, এখান কইছি যে না, আপনি বুঝরা তো। জি অয়। জি অয়, জি অয়। যাই হোক, প্রচুর গরু আছে, আপনারা দেখেন, গরুর অভাব নেই। বাবা, চাচা, দাম অইছে নি ইটা? কত অইছে? 70.5। ওটা নেই। এ তো বাজারর অবস্থা খারাপ দেখা যায়। এগু তো বেচতা, আপনে কত বেচতা? 90। যাই হোক, 90 অয় না, কম বেশ বেচা যাইব, কিন্তু 60 যদি অয়, তে তো কম অই যায় দাম। অনেক বড় গরু, বাজারর অবস্থা একবারে খারাপ। গরুর দাম যারা কিনরা, তারা একবারে কম দাম কইরা, যার ফলে বেচা কিনা গরু ইলা অর না। একবারে পুরা বাজার জুড়ে দেখউক্কা গরু আছে, গরুর কমতি নাই। আমরা আছি সিলেটর কামাল বাজার, সিলেটর magazine YouTube channel থাকি। আশা করি ভিডিও কপিরাইট করবা না। আপনারা অনেকে চ্যানেলো কপিরাইট করইন। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও শুধুমাত্র সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলে থাকবো, অন্য কোনো চ্যানেলে যাইতে পারতো না। আপনারা যদি সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও অন্য কোনো চ্যানেলে দেখইন, তাহলে আপনারা প্রতিবাদ জানাইবা এবং আমরা অবশ্যই অবশ্যই যারা কপিরাইট করা তারার বিরুদ্ধে আমরা অ্যাকশন নিব। এটা একটা দেখার, এটা কার, আপনার নি? চাচার নি? অনুভব, দাম অইছে নি বা? কত অইছে দাম? 65, 67 দাম অইছে, কম অই যায় না নি? বেশি কম নি? আপনে বেচতা কত? 80 বেচার খেয়াল। বয়স কতদিন অইছে ইটার? 4 বছর। দাঁত কয়টা? চাইরটা। 4 মন অইব নি? যাই হোক, 4 মন অইতো, অই যিব গরু। 60, 65 দাম অয়, কিন্তু চাচা বেচতা 80 হাজারে। তবে গরু বাজার ভালা অইলে 80 হাজারর মাল আছে। বাজার ভালা অইলে 80। হাউটাও আপনার নি? দাম কিলা, অলাউ দাম অইছে না বেশি? অলাউ। গরুগুলা খুব সুন্দর সুন্দর। জমজমাট বাজার চলতেছে, জমজমাট বাজার। সম্মানিত ক্রেতাগণ, আপনারা দয়া করে সিট করে তারপর গরু বাইরে নিয়ে যাবেন। যদি সিট ছাড়া কেউ গরু নিয়ে যান, তাহলে আপনি জেনে রাখবেন, আপনার কুরবানিতে আমাদের মালিকগণ শরিক থাকিবেন। এখানে অনেক বড় গরু আছে। এটা ঘরর নি বা না পালা? পালা? এটা জাত কি জাত? টোকন ছাড়া কেউ গরু বাইরে নিতে পারবেন না। হ্যাঁ? যারা কানাকানি করে, ফিসফিসানি করে গরু বিক্রয় করছেন, আপনি জেনে রাখবেন, সম্মানিত ক্রেতাগণ, সম্মানিত বিক্রেতাগণ, আপনারা জেনে রাখবেন, যারা কানাকানি করে, ফিসফিসানি করে গরু বিক্রয় করছেন, আপনাদের এই কুরবানিতে আমাদের মালিকগণ শরিক থাকিবেন। দাম অইছে নি? কত? 1 লাখ 5। 1 লাখ 5, বেচতা কত? 1 লাখ। বড় কুরমার ইলাস আলী ভাই, আপনার বড় ভাই আপনারে খুঁজরা। যাই হোক। বড় কুরমার ইলাস আলী ভাই, আপনে যেন তাহলে আয়ুকা। আমারও মনে রাখবা, 10টা গরু আছে। টোকন ছাড়া কেউ গরু বাইরে নিতে পারবেন না, টোকন ছাড়া। ও বড় গরু। যাই হোক, আপনারা দেখছেন, আমরা আছি সিলেটে। সম্মানিত বিক্রেতাগণ, আপনারা ধৈর্য সহকারে বসুন। আপনারা দেখছেন, আসলে মাইকের জন্য আমাদের বাজারে আজকে প্রায় 2,500 থেকে 3,000 গরু উঠেছে, যথেষ্ট পরিমাণ গরু আছে। আল্লাহর রহমতে গরুর স্বাস্থ্য ভালো আছে। আপনারা বেজান গরু লউক্কা। আপনারা দেখছেন যে বিরাট গরু উঠেছে এবং সেই গরুগুলো বিক্রি হচ্ছে কম। সিলেটের কামাল বাজার থেকে আমরা আপনাদেরকে দেখাচ্ছি। গরু আছে প্রচুর পরিমাণ। কও, 1 লাখ কও চাই, কিতা কইতায়? কিতা কইতায় কওতে? সস্তা। বড় বড় বিশাল। বেচিছো নি একটা না লইছো? কটা বেচছো? একটা বেচছো নি? লাভ অইছে না লস অইছে? বাজারর অবস্থা কিতা, কম নি? ভালা। ইটা কার? ইগু কার? হ্যাঁ? তাইনর আছে নি? কিতা বা? এগুলা তাইনর নি? যাই হোক, আপনারা দেখরা অনেক গরু আছে। টুকন ছাড়া আপনারা কাউকে বাইরে যেতে দিবেন না, টুকন ছাড়া। ওগুন আপনার নি? দাম কত? দাম কইছে আমরা 1.5 লাখ দিলাম। ওটা নি? দাম অইছে কত? দাম অইছে 90,000। 90,000 অই গেছে নি? আর কত বেচিলতায়? একলা মানুষ, ইটা খাবাইতায় না কারে? পানি আইছে, ওর বাকি গেছে না। বস্তা দি ভরবা এনে সময়, আমরা সার দোকানও যাবো। ই আশা করিও না, ই আশা করিও না। রাইত ঘুমাইবো, ঘুমো বইবা ঈদর বাদর দিন। ঘুমো বইবা না তে আমারে কইও। হ্যাঁ? ঘুমো বইবায়। বুলে কেনে বেচলাম না আগে। এখন খাবাইতাম কিতা, ফালতাম কিতা, আর এখন থাকি আরো কমি গেছে। বস্তা বস্তা এগুলো বস্তা মাল লাগে, আমি দিতে নাই। বস্তা বদলা বন্ধ করি আনি। আচ্ছা, যাও, তে দেখা যাউক কিতা অয়, শেষ পর্যন্ত ফাইনাল খেলা পর্যন্ত আমরা আছি। দেখি আপনারা জিতইন না, যারা কিনইন তারা জিতইন। বুঝছেন নি? আমরা চাইরাম 70,000-এ গরু যদি 30,000-এ পাইতাম, তে আরো ভালা অইতো। হ্যাঁ? টাটাও ভালাইরা। যাই হোক, বাজারো গরু দাম কত অইছে? দাম তো 85,000 অইছে। 85, বেচতা কত? বেচতাম 95। দাঁত কটা? দাঁত চাইরটা। দাঁত চাইরটা নি? দেখি দেখাও চাই। দেখাও। সামনে যাইতাম নি? দেখি ওখানে ওরা ওটারে। যাই হোক, বাবা, আমি সামনে যাই, সামনে যাই, সামনে যাই। আপনারা দেখছেন যে প্রচুর পরিমাণ গাড়ি উঠছে, গরু উঠছে। আমরা এই যে অনেক বড় বড় গরু আছে, আশা করি সিলেটর কামাল বাজার থাকি আপনারা গরু কিনতা পারবা। বিশাল বাজার এবং ফাঁকা বাজার, প্যাক ট্যাক নাই। দেখাও চাই, দেখাও। কোরবানির গরু ক্রয় করছেন, আপনার জানা উচিত। ছয়টা লাগে বা? ক্রয় করেছেন, যদি গরু আপনি ছয়টা না দেখি দাঁত? ও হয়, দাঁত ছয়টা বা, তাহলে চাইরটা। মাংস টাইট অইবো, কয় মন অইবো? কয় মন অইবো? দাম অইছে নি? কত? 85 দাম অইলে, বেচতা কত? 95। কোন এলাকার গরু ইটা? ইটা নিজর খেতর গরু নি? খেতর? যাই হোক, নিজর খেতর গরু, 5 মন অইবো, ঠিক আছে গরু। 85 দাম অইছে। 90 অইলে বেচিলিবায়। 95 অইলে বেচিলিবায়। যাই হোক, চাচা খালি ফালাইরা। চাচার বিবানি অখন উঠের, আর বাদে বিবানি উঠি হার্ট নষ্ট অইবো। ও ভাই, লই আইও, লই আইও, কুড়া করি লই আইও ভাই। ও ভাই, কুড়া করি। যাই হোক, ওই যে কয়টা গরু আছে, আপনারা দেখউক। আমাদের বাজারে যথেষ্ট পরিমাণ যথেষ্ট পরিমাণ ব্যবসায়ী এবং ক্রেতা বিক্রেতা আছেন। কালীঘাট থেকে লোক আসছেন যে এলাকার লোক ক্রয় করার জন্য। বেশ কিছু গরু এখানে মাঝে আছে, আপনারা দেখউক্কা, অনেক বড় বড় গরু। আমরা আশা কররাম এই গরুগুলা দেখতা, আপনারা লগে থাকউক্কা, শেয়ার করউক্কা। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও যারা কপিরাইট কররা বিভিন্ন পেজো, এই ভিডিওগুলা একমাত্র ইউটিউবর লাগি আমরা করি, আমরা কোনো পেজো দেই না। আশা করি আপনারা যারা কোনো পেজো দেখবা অবশ্যই আমরারে জানাইবা, এবং যারা কপিরাইট কররা আমরা তারার বিরুদ্ধে হয়তো ব্যবস্থা নিমু। আর শেয়ার করউক্কা। 70,000, ঠিক আছে, অবশ্য আমরা দেখাইরাম। রইস আলী লেখছইন, সাগর ভাই, সোমবারে ছাতক বাজার, ছাতক বালিউড়া বাজার। চেষ্টা করমু, যদি ভালা অয় অবস্থা তে যাইমু বালিউড়া। দাম অইছে নি গরু? কোনটা দাম অইছে? ও সাইডে নি, আর এখন দাম অইছে না নি? আপনারা ধৈর্য সহকারে বসুন। আমাদের বাজারে যথেষ্ট পরিমাণ গরু, ঘোরাফেরা করতেছেন গরু ক্রয় করার জন্য। বাজার একটু সুবিধা হলেই তারা গরু নিয়ে যাবেন। বিক্রেতাগণ একটু কম বেশ করে গরু ছেড়ে দিন। আমাদের বাজারে যথেষ্ট পরিমাণ মানুষ আছে গরু ক্রয় করার জন্য। দাম অইছে নি বা? কোনটা? দুইটা কত অইছে? কইলা রে ভাই, উনি যে, আমরা তো বেচতা না তো এই দামে। কত অইছে? রাউতরগাঁও ইয়াকুব আলী মসজিদর মতল্লি সাহেব, লিলু ভাই, আপনি আপনার দুইটা নি? লিলু ভাই, আপনি আপনার গরুর কান্দা থাকুয়া, মতল্লি সাহেব, গরুর কান্দা থাকুয়া। তা কয় মন অইবো একটা? বলিলা রুশে। 9 মন অইবো নি? হারুন ভাই, আপনার গরু তো বেচা অইছে, আইন না কেনে, জলদি আউক্কা। ছোট কুরমার হারুন ভাই, ছোট কুরমার হারুন ভাই, আপনি দয়া করে আউক্কা, গরু বেচা অইছে, জলদি আউক্কা। একটা গরু অইবো 9 মন তারা কইরা, আর দাম অইছে একটা 1.5 লাখ করি, মানে 3 লাখ টেকা জুড়া। না কিতা বা? 3 লাখ টেকা জুড়া নি? বেচতা না নি? কত অইলে বেচবা জুড়া? আমরার বাজার আল্লাহর রহমতে যথেষ্ট সুন্দর অইয়া চলে। সম্মানিত বিক্রেতাগণ, আপনারা ধৈর্য সহকারে বউক্কা। 4 লাখ। আমরা খবর পাইছি বন্দর, কালীঘাট থাকি আরো বিভিন্ন দূর দূরান্ত থাকি মানুষ বাজারো আইয়া হামাইছইন গরু কিনবার লাগি। তারা খবর পাইছইন আমরার বাজারো গরুর খুব বাইল আছে। গরু যথেষ্ট বাইর আছে, মানুষ আইরা, আপনারা ধৈর্য সহকারে বউক্কা। খুবই সুন্দর সুন্দর গরু। আসলে এখানে কয়েকটা গরু আমরা দেখাইলাম, বড় গরু, সম্ভবত বাজারর বড় গরু অইবো না? চাচা, বাজারর বড় গরু নি অগুন? সেরা গরু, খুবই সুন্দর গরু, এটা অস্বীকার করার কিছু নাই। হয়তো দাম কম বেশ অইতো পারে, কিন্তু গরুগুলা যারা কুরবানি দিবা, গরুগুলা কিনলে হয়তো লাভবান অইবা। আসলে আমরা কুরবানি ওরকম গরু দিতাম যেগুলা খুঁত নাই, উঁচা, মোটা, সুন্দর, কালার বালা। এই গরুগুলা, এখানে সাত আটটা গরু আছে, একদম পারফেক্ট গরু। যারা বড় গরু কুরবানি দিবা, আসলে অউ ধরনর গরুগুলা লওয়া আমরা মনে করি ভালা অইবো, কারণ এবার তো আর ইন্ডিয়ান গরু পাইতা নায় আপনারা, এটা আপনারা ভালা জানরা, আমরাও ভালা জানরাম। এবার এই গরুগুলাও কিন্তু কিনতে অইবা। এগুলা লওয়া নি আপনারা না ফালা? ফালা নি? কোন জাগাত বাড়ি? হ্যাঁ? দররগাঁও। কোনানো এটা? কামাল বাজার। যাই হোক, এই হকলটি তো এক সেম লাগে। বয়স কত ইতার? 3 থাকি 4 বছর অইবো। কয়টা গরু আপনার? পাঁচটা। আমরার ভলান্টিয়ার অলরে কইরাম, খুব বেশি ক্রেতা অকল অখন বাজারো ঢুকছইন আইয়া। তারা গরু কিনতা, তারারেও সহযোগিতা করো। আর যেরা বিক্রেতা ভাই অকল আছইন, আপনারার গেছে অনুরোধ করিয়ার, আপনারা গরুগুইন লইয়া বউক্কা, অখন ছাড়ইন না যেন গরুগুইন। আপনারার সুবিধার দায় আমরা অনেক টেকা খরচ করি লাইট উইট লাগাইছি, বাঁশ বান্ধিয়া দিয়া দিছি, বুঝছইন নি? অখন আপনারা যদি অখন গরু লইয়া বাড়িত যাইতা চাইন, তাইলে আমরার ই বাজারো খরচ করার আর কষ্ট করার কুনু দরকার আছে নি? দয়া করি অনুরোধ করাম, আপনারা গরুগুইন লইয়া ধৈর্য সহকারে বউক্কা। অনেক লওরা অকল আইছইন, তারার গেছে বেচার চেষ্টা করউক্কা, আর তারাও দাম দর করি লউক্কা। আর আমার ভলান্টিয়ার অলরে কইরাম, আমি কিন্তু ভলান্টিয়ার 10-15 জন হকলরে চিনরাম, দুইজন কিন্তু দায়িত্ব পালন করতে একটু কমজোরি দেখাইরায়। আমার দুইজন সব স্টেজর গেছে আও, একবার আমরার দরকার আছে। ভলান্টিয়ার সব একবার তা কষ্ট করি স্টেজর গেছে আও। তারপরে তোমার লগে থুড়া মাত মাতিয়া তো দুইজন যাইবায়। আর যেরা গরু লইরা আপনারা দয়া করি চিত করি নিন যেন। আমরা অন্যান্য বাজারর তুলনায় অনেক ছাড় দিরাম, আপনারা চিত করিয়া গরু নেউক্কা, কারণ চিত না করলে আপনারা তো বুঝরা কুরবানির মাঝে আপনারার সমস্যা আইবো। সব ভলান্টিয়ার অকল একবার আসিল আও। আমরা মাতার চেষ্টা করি, কিন্তু মাইকর লাগি আমরা নিজেও মানে হকলতা ভুলি যাই আসলে কিতা মাততাম আর কিতা না। আমরার পিছনে দেখরা যে অনেক সুন্দর সুন্দর গরু এবং ঐতিহ্যবাহী কামাল বাজার আমরা আছি। কামাল বাজারর এই বাজারটাত আমরা কিন্তু আছি। আপনারা দেশ বিদেশে যারা আছইন, ভিডিওটা বেশি করি শেয়ার করবা, কমেন্ট করবা। আর একটা বিষয় আপনারা শেয়ার কররাম আমি, আপনারা যারা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভক্ত আছইন, প্রায় 400-র মতো এখনো লাইভো আছইন, লাইভো। আমরা জানি যে সিলেটের ইউটিউব ম্যাগাজিন গরু লইয়া কেউ বারইন না জানো। আমরা কিন্তু গেইটো গরু আটকানি অর, আপনারা গরু লইয়া কেউ বারইন না জানো, দয়া করিয়া থাকউক্কা। আমরা দয়া করিয়া থাকউক্কা, আপনার একান্ত যাইতে অইলে কমোডে যাইয়া আপনে টোকন লইয়া যাইবা। যেরা গরু নিতা আগে টোকন লইবা, আগে টোকন নিবা, বাদে গরু লইয়া যাইবা। আমরা আপনারারে যে কথা কইতাম স্যার, আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর এই ভিডিওগুলা শুধুমাত্র ইউটিউব চ্যানেলো ছাড়ি, আর কুনু জাগাত ছাড়ি না। আপনারা যদি কুনু জাগাত দেখইন কুনু চ্যানেলে কপিরাইট করছে, কুনু পেজ বা ইউটিউবে, আপনারা অবশ্যই আমরারে লিঙ্ক দিবা, আমরা অবশ্যই ব্যবস্থা গ্রহণ করবো। ইতিমধ্যে বেশ কিছু চ্যানেলে আমরার ভিডিওগুলা কপিরাইট করে, আমরা তারার বিরুদ্ধে ব্যবস্থা নেওয়ার প্রস্তুতি চলের। অবশ্যই যদি এর ভিতরে ভিডিও না কাটেন, তাইলে আমরা আইনানুগ ব্যবস্থা গ্রহণ করবো। লগে থাকউক্কা, আমরা কামাল বাজারর গরুর অবস্থা এবং পরিস্থিতি তুলিয়া ধরাম এবং কত শতাংশ কুরবানি অইবো এবার, এই বিষয়টাও আমরা আপনারার গেছে জানানির চেষ্টা করি। আসলে এখন পর্যন্ত কেউ কইতা পারে না যে কত শতাংশ কুরবানি দেওয়া যাইবো, আবার গরুর দাম কতটুকু বাড়বে। হরিপুরর আব্দুল হাসিম ভাই, আপনার গরু দামর, জলদি রাখো। আব্দুল হাসিম ভাই, আপনার গরু দামর, হরিপুরর। চাচা ভালা নি? গরুর উপর বাজারর অবস্থা কিতা? বেশি ভালা নায়। বেচছইন নি কয়টা? কয়টা আনছইন গরু? একটাও বেচছে না। দাম সব দিন তলেদি মারে। সমান সমান নি? ভলান্টিয়ার অকল স্টেজর সামনে আও, ভলান্টিয়ার অকল স্টেজর সামনে আও। যাই হোক, লাভ অয় না, না নি? তাইলে ইলা তো আসলে বাজার তো শুরু অইছে থাকিউ দেখিয়ার আমরা সব। ও নাসির ভাই, তোমার গরুর দাম, ও ধরো নাসির ভাই, ও ধরো নাসির ভাই, খলিল চাচার ফুয়া নাসির ভাই, তোমার গরুর দাম, জলদি আও। যাই হোক, আমরা আসলে মাইকর লাগি মাততাম পাররাম না, আসলে যে আসলে মূল বিষয়টা তুলিয়া ধরতাম। বহুত সমস্যাত আছি আমরা বিভিন্ন বাজারো। একটু আগে আমরা জালালপুর বাজারর যে অবস্থা দেখাইলাম, একই অবস্থা, গরু বেচা কিনা কম, মানুষ আছে, দাম দর যেরা করে এরা নিচেদি করে, কর পাইকার করে গলা কাটিলিতো। আর যারা কিনিয়া আনছইন গরু, এরা আসলে ই দামে বেচতা পারে না, তারা লস অই যায়। হয়তো বা শেষ পর্যন্ত তারা চেষ্টা করবা যে আর অউক না অউক, মূল দামে নি বেচা যায়, লসটা যাতে না অয়। আমরাও চাইরাম যাতে লস অইতো না, এরাও তো আমরার ভাই বান্ধব, এরাও তো আশা করি কিনছে। আর যেহেতু আমরা কুরবানি দিতাম, আমরাও সঠিক দামে একটা কুরবানি দেই। তবে কামাল বাজার সুন্দর সুন্দর গরু, ই জাগার নাম কিতা? কামাল বাজার। কামাল বাজারো পড়ছে নি? ইটা দক্ষিণ সুরমা পড়ি গেছে না নি? আর ব্রিজর ও সাইড? দক্ষিণ সুরমা থানা। আর হাওরটা দক্ষিণ সুরমা। কামাল বাজার ধরে। আচ্ছা, যাই হোক। আসলে কত দাঁত করে বা ঘুমাও একটু সময়। চাচা, হুতি রউক। আচ্ছা, একটু সময় হুতি রউক, হুতি রউক। পড়ি জীবন। কত সমস্যা রে বাবা, অখন তুমরা দেখো, তুমরার দুঃখ খান আমি বুঝলাম, তারা বুঝলো না। তুমি ফুটতে না ফুটতে তারা টানা আরম্ভ করেছে, বুঝছো নি? যাই হোক, কিতা ওরা তোমরা রাত 10 ঘটিকা পর্যন্ত বাজার চলবে, লাইটিং এর ব্যবস্থা করা হয়েছে। আপনাদের সুবিধার্থে বাজার কমিটি লাইটিং এর ব্যবস্থা করেছে। আপনারা দয়া করে টুকন রাত 9টার আগে টুকনের জন্য কোনো আলাপ করবেন না। যাই হোক, তারা কইরা যারা গরু লইয়া যাইতা গি, এরা যাইতা পারতা না। আসিল্লার নামাজে গেছেন, আপনারা টুকনের জন্য এখন আসবেন না। রাত 9টার পরে টুকন দেওয়া হবে। আপনাদের সুবিধার্থে লাইটিং এর ব্যবস্থা করা হয়েছে। যাইতা না আজকে? রাত 10 ঘটিকা পর্যন্ত বাজার চলবে। আসিলের সামান পরিষ্কার রাখো। আসিলের সামান পরিষ্কার রাখুন। বাঁশের মধ্যে কারেন্টের লাইন রয়েছে, দয়া করে নিজ দায়িত্বে আপনারা সতর্ক থাকুন। যাই হোক, আপনারা দেখউক্কা, ব্যবসায়ী যারা, এরা যাইতা পাররা না, এরা কিন্তু অখন টুকন লইয়া, পারমিশন লইয়া যাইতে অইবো। মরি গেছো টাইট বাবা রে ফুত। যাইতা কোন গাঁও? গুস্তরগাঁও। তে তো যাইতা পারবা। শিখলো বাবা, শিখলো। আর দূর থাকি যারা আইছইন, এরা যাইতা পারতা না, অখন টুকন লাগবো। আমরা অনেক টাকা খরচ করে আপনাদের সুবিধার্থে আপনারা গরু, ছাগল ক্রয় বিক্রি করার জন্য লাইটিং এর ব্যবস্থা করেছি। সুন্দর পরিবেশ, মাঠ সারা ফাঁকা। আপনারা এত সুযোগ সুবিধা থাকা সত্ত্বেও গরু নিয়ে বাড়িতে যান, এটা কি আপনাদের ইনসাফের কথা? দয়া করে একটু ধৈর্য ধারণ করুন। আমরা রাত 8টার পরে টোকন দিব। এখন কোনো গরু আপনারা মাঠ থেকে বাইরে নেবেন না। এখানে কোনো কাদা গোবর নয়। কিতা কইতায়? এনরে মাতউক্কা, দাম দর করউক্কা। দাম অইছে নি গরু? কত অইছে? 60। এখন তো বাড়ি যাইতা পারতায় নায়। মাইকো কইরা হুনছো না নি? 9টার পরে যাইবা, কোনা বাড়ি? তখন তো দূরে যাইবা কিলাতে? এগু কত দা? 60 দাম অইছে নি? বেচতায় কত? 70। 60-এ বেচলায় না কেনে? দূর বেটা, ইটা তো 60-র মালু। তুমি রে ফুত চাই, যা চাইরা খেছিলতায় এখন কাস্টমাররে। যাই হোক, বেশি আইতা গেলে বাড়িত গিয়া 10,000 টেকা খরচ করি দিতা, কাপড় উপড় কিনিয়া হুরুতা হুরুতার লাগি। আর 50,000 থইয়া বাদে বাছুর দুইটা লইলাই, শেষ অই গেল। ওটার দাম নি? ভাই, ডেট দেওরা বাদাম খাইরা, এর লাগি উল্টা পাল্টা মাতরা। না, না, ডেট দেওরা বাদাম খাইলি না আপনে। না, ডেট আছে নি, তে 6 লাখ কইলা কিলা এগুর দাম? 6 লাখ বেচবা? ইটা আপনার রুচির উপরে নির্ভর করবো। আপনে কইতা পারবা ভাই, অসুবিধা নাই। কউক্কা। তবে গরু কয়টা আপনার? জি? কয়টা? পুরানা ব্যবসায়ী না নয়া? মানে বংশধর? দাদা করি আইছইন না কিতা? ফাঁসি দিরা কিন্তু লাইভও চলে। যাই হোক, আমরা অনেক সময় অনেক মজা করি। হ্যাঁ? না, না, ফাঁসা। থুড়া থুড়া বাকি আছে, লাগি বাইল করি লিছি, ওর রসা লাগাইল তখন। বাইল করি লিছি। যাই হোক, আমরা আসলে ও দেখউক্কা, সিলেটের ম্যাগাজিন, ইউটিউবও। সব উঠে, কিতা? কিতা কইলা? আর বাড়িত যাইতা পারতা না 9টার আগে, মনো আছে নি? মাকে তালাও সর। 9টার আগে যাইও না, খাইয়া আইছো তো। খাইয়া আইছো তো। দাম কিতা, গরুর বাজারর অবস্থা কিতা? পানির দামে বেচবায় না তেলর দামে বেচবায়? হ্যাঁ? এর লাগি তেলর দামে বেচউক্কা। হয়। ও দেখউক্কা বিশাল লাইন। খালি বিশাল ইখানো না, বিশাল নায়, মানুষও আছইন। ইবা তুললাম তো। ইবা করে তুলছি, করে তুলতাম মানে। আচ্ছা, তুলছি, কও। 1 লাখ টাকার গরু আপনার 30,000 টাকা দাম করে, এই আপনার। হ্যাঁ? 1 লাখ টাকার গরু 30,000 টাকা দাম করে, এই আপনার। গরু তো আমার নায়। এই কিতা কইতা? আপনে নু কইলা আপনার 30,000 টাকা দাম করে। 30,000 টাকা দাম করে আপনার, এই। আমার দাম করবো কিনা? আপনার নায় নি? না, না। গরু তো আপনার। ও, এখন তো আপনি কত কিতা করতাম? এখন এক কাম করুক, জবো করিয়া বাটিয়া দিলাম। টেকাগুলো আপনি দিলাইবা নি? টেকা দিতাম মানে? আমরা কইলা যখন কিতা করতাম, মুরব্বিয়ানা করতাম, করলাম আমি। এখন উফতা আমার দায়ী করা, ইটা ঠিক নি বা চাচা? বাটিয়া দিলাইবা আপনার কাটি। না, না, আপনে আমারে জিকাইরা যখন আপনার কষ্ট লাগের, বাটিয়া দেও, একে শান্তি পাইবায়। পানির দামে তবে গরু বেচিও না। না, বেচতাম না আপনার। দরকার লাগে কমপক্ষে তেলর দামে বেচবায়, সয়াবিনে বেচতায় না পারো, গরু তেলর দামে বেচিও। ঠিক আছে? গরু দাম মাত্র 30,000 টাকা করে, কিলা আমরা বেচতাম? এগু আনা খাই আইছে নু, এর লাগি কর। 80,000 টাকা গরু, 30,000 টাকা কইবো, আনা খাই আইছে না নি? যদি খাইয়া আইতো, তে তার তো বিবেক থাকার দরকার। গরু ক্যামেরা করছি, এগু সান কপালি। এগু আকবার সময় খালি শোনা আগে। ঠিক আছে নি? আকবার সময় শোনা আগে, 80,000 টাকা গরু, 30,000 দাম করে উঠায়। কিতা রে বউ? তুমি লাগি গেলা নি ফোনো কোন আমার আনিয়া? এগু কিতা? এগু কিতা? 10টা থাকি আইছি। হ্যাঁ। এখন পর্যন্ত এগু কাস্টমারে দাম জিকাইছে না ভাই। এটা দুঃখজনক। ওই দুঃখ, ওই দুঃখ। এগু খুবই কষ্টজনক, দুঃখজনক। কষ্টজনক, এটা হিসাব ছাড়া ভাই। এই কথা শুনিয়া আমার বিজিলা ভিতরে ফেক লাগাইছে, গিয়া বুঝা গেল হাত দিয়া। আলহামদুলিল্লাহ, তোমার কথার উপরে আমরা সন্তুষ্ট হইলাম ভাই। আচ্ছা, এগু দাম কত হইছে? দাম ভাই, চাইলাম তো 90। কইছে নি দাম? দাম ওর না তো ভাই, বাড়ির দাম হয়ে গেছে। 30,000 কেউ কইছে না নি? 20,000 কইতো দিন দিলাইলাম মনে ভাই। এ তো এগু বেইনসাফি হয়ে গেল একবারে। একবারে বেইনসাফি। চাচা, এগু বেইনসাফি হয়ে গেল না নি? এটা বাজারে ইয়াতে দাম হয় না, তে কষ্ট না নি এটা? জি ভাই, ওই দেখো ভাই, একটা, দুইটা, তিনটা। কোন থেকে আইছো? ভাই, এই শুক্লামপুর থেকে। এ তো কান্দাত আছে, আইলা। একবারে কান্দাত। খালি আওয়া যাওয়া ঠিক রাখিও, বেচা কিনা বড় কথা নায়। বাজারো আওয়া যাওয়া ঠিক থাকলে এলাকার বাজার জমজমাট থাকলো, বেচা দাম দর বিষয় নায়। এলাকার মানুষ হইলে বহুত জিনিস ছাড় দেওয়া লাগে, হ্যাঁ? তোমার কথা তো আরাম পাইলাম না। আরাম না পাইলে কিচ্ছু করার নাই, ভালা লাগে না, একলা একলা থাকো। তো এইখান ঠিক আছে না নি? জানোর অবস্থা খারাপ। এখন গরুর বাজারের অবস্থা খারাপ। আর ও ভাইসাব লাখান পাইকার যারা, এরা টাইট মরি গেছে। টাইট মরি গেছি ভাই। এরা যদি রাইত ঘুমো না বিবইন আজকে, আজকে। তে আমারে কালকে আপনারা জানাইন জানো। আলহামদুলিল্লাহ। এরা ঘুমো অত বিবনি বিবইবো আজকে, এটা হিসাব ছাড়া। বিশালটা তুলিয়া দেউক্কা চাইন। এগু বিশাল নি? জি, জি, বিশাল, বিশাল। আমি অত সময় তো গাই মনে করি তুলছি না। না, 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 বিশাল, বিশাল। দেখছি, দেখছি, বিশাল। আজকুর গরমর অবস্থায় তারার সর্দি কত দুমা, তাপ, খাওয়ানি, খুশানি, চুলকানি, দাগ, দুমা, হাতে ধরা, ব্যথা ধরা, কমরে ধরা। এইটা আপনারা কিলা এটা মোচন করতো? এই যে বাজারো জনগণ আছে, জনগণ নাই। কও তে। আমি একটা কই খরেদি বাজলো কিতা? বাজাইলাম সামনে দি খরেদি বাজে কিতা? সুইচ দিলাম সামনে, তখন দি খরেদি বাজে, চাইয়া পাই না, অন দেখি নিচে দি বেটা। ও দেখো। যাই রে কিনি? গরু আছে নি? মাথায় কাম করতো কিলা ভাই? কটা? গরু আছে তিনটা। আপনি সহ, আপনার নি তিনোটা? আমার তিনোটা। আর বাড়ি কোনানো? বাড়ি হইলো বিশ্বনাথ। বিশ্বনাথ, এই, অরিজিনাল মানুষ। বেশি লিছো যখন। এলাকার মানুষ। বেশি লিছো যখন, তে অত জাল দেখাও কেনে? জাল দেখাইলাম ভাই, লস দিয়া বেচিছি। লস দিয়া বেচছো? লস দিয়া বেচিছি। ও, তো জানো কই বিপানি উঠবো। ও, ঘুমো বিপানি উঠবো তোমারও। ও, ঘুমো বিপানি উঠবো, এই যে পানি আইছে। ঘুমোর ওষুধ খাইয়া ঘুমাইও, আনাইলে রাইত চিল্লাইয়া বউরে ঘুমাই পারতে না। পানি আইছে। বউ উঠিয়া দৌড়িবো। পানি আইছে দেখিয়া। কাস্টমার হলে খালি বাজারো আটটা। এই লঙ্গি ধরা খোলা হয়। আচ্ছা, আচ্ছা, আচ্ছা। ও, ওলা, ওলা, হাত ধরে। আটটা, দাদর মলম লাগাই আর এখন যদি লঙ্গি এখন বাঁচাইবার লাগি ইজ্জত গইলা, ও, এই আটটা ধরা কিতা? ভাই। যাই হোক, বাজার যাউক্কা গেলে দেখবা। প্রিয় দর্শক শ্রোতা, magazine YouTube channel থেকে আমরা চেষ্টা করেছি আপনাদেরকে একটি ভিডিও তৈরি করে দেওয়ার জন্য। আমরা সেই ধারাবাহিকতায় আমরা প্রতিদিনই কিন্তু আপনাদেরকে গরুর বাজারের অবস্থা এবং পরিস্থিতি এবং সিলেটের শপিং মলের অবস্থা এবং পরিস্থিতি তুলে ধরছি। আমরা আপনাদেরকে ঈদের আগ পর্যন্ত সময় উপযোগী ভিডিওগুলো, আমরা প্রতিদিন আপনাদেরকে কিছু কিছু বাজারের অবস্থা এবং পরিস্থিতি তুলে দেবো ইনশাআল্লাহ। আপনারা আমাদের সাথে থাকবেন। চ্যানেল যারা এখনো সাবস্ক্রাইব করেন নাই, করবেন, বেল আইকনে টিপ দিয়ে রাখবেন। এবং গরুর বাজারের অবস্থা পরিস্থিতি আপনি যেখান থেকে দেখেন না কেন, আপনি যদি আপনাদের কাছে অনুরোধ করছি, রাত 8টার আগে টুকন ছাড়া কোনো গরু ছাড়বেন না। রাত 8টার আগে টুকন ছাড়া কোনো গরু ছাড়বেন না। সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন ইউটিউবও। যাই হোক, ও যে তারা কইলে 8টার আগে ছাড়তায় না, জি। তার মানে এখন কিতা হইলো, হাতে পাবে তালা। তালা। এই তালার মাঝে নাই কাস্টমার, সকাল 8টা থেকে আমরা এখনো খাড়া। এখনো খাড়া। তাইলে আর যাওয়া যাবে না। জি, যাওয়া যাবে না। তাইলে 8টা পর্যন্ত এখানে না 9টা পর্যন্ত এখানে পেপে করো। পেপে করো, হ্যাঁ, পেপে করো। ঠিক আছে নানি? 9টা পর্যন্ত পেপে করো, যাওয়া যাবে না, টোকন নিতে হবে, স্লিপ। আচ্ছা, আচ্ছা, কও। ও ভাই একটা গরু লইয়া আইছে। ও ভাই, ও ভাই, ও। ও বেটা, হুনো, খাইলে যায় দুখ আর বউ কইলে যায় বুক। না, তুরা মাতিলার বা। বউয়ে এসে মারবো বাড়িত গেলে। ই বেটি নি তুমি, কিভাবে আমায় দিরা গিয়া বেটা? আচ্ছা। ই কিতা? যাই হোক, বেটা শরমাইরা, জুরে জুরে কইলা। আমি মনে করছিলাম যে বেটা দুখান কইবা, বেটা কষ্ট দূর অইবো। যাই হোক, ও দেখউক্কা, খেসিয়া গরু বিকের না, বিকের না। আপনার এই ইউটিউব চ্যানেল না? ইউটিউব চ্যানেল সিলেটের ম্যাগাজিন। হ্যাঁ। ফার্স্ট আইছেন নি এখানে? আমি গত বাজার আইছিলাম। না, আমিও ফার্স্ট আইছি। আচ্ছা, আচ্ছা, আচ্ছা। সুন্দর প্রতিবেদন কররা। অবশ্যই, অবশ্যই। আমি আজকে জলালপুর বাজার থাকি আইছি। আমরা সিলেটের ম্যাগাজিনও, আপনে যদি সিলেটের ম্যাগাজিন যে ইউটিউব চ্যানেল আজকে সাবস্ক্রাইব করবো। আপনে সাবস্ক্রাইব করবা, সিলেটের সব বাজার পাইবা। অলরেডি 16-17টা বাজার মারিছি আমরা, বমবমি, কালকে জকিগঞ্জ, কালীগঞ্জ, আজকে জত, এরপরে বিশ্বনাথ, বৈরাগী, লামাকাজি, কাজির বাজার, ইতা আমরা অলরেডি মারি আসছি। আরো মারমু, এরপরে ওই যে ফতেপুর, গোয়াইনঘাট, আমরা সব সময় আসি বাজারে, প্রতিদিন একটা দুইটা বাজার। আমার বাড়ি জালালাবাদ থানা। ও খান্দা কাছে, কাছাই গেছে, কাছাই গেছে। ওই, ওই, আমি এলাকা। যাই হোক, আমরা তোমার দুখ শুনলে রে ভাই, সারা রাইত শুনা যাইবো, ভালা লাগবো। আমি আবার ঘুরিয়ে যাই, হ্যাঁ, বেড়াকে যাই কি? আমরা সিলেটের ম্যাগাজিনের লগে থাকিও। ই কিতা, গরু ছাড়ি দিরা নি? গরু ছাড়ি দিরা নাকি? কোন দিকে গরু যাইরা কি ভাই? ছাড়িছি ভাই, লাইভ চলে। ওই, লাইভ চলে, আমরা 300-র উপরে লাইভও আছে, 400-র উপরে। যাই হোক, আমরা গরু ছাড়ি দিরা, বাজার থাকি মানুষ যাইরা নি? খাবাইবা নি কিচ্ছু? ইমানে কইরা নি? আরক দিন আইলে খাইমু, কোন না? ইনো কুন্তা মিলতো নায়। আমার মুখখান তো দেখাও না ভাই একবার দা। ইয়া, ভাই সাহেব আমারে অত আদর করছইন, মুখ না দেখিয়া যাইতাম কিলা করছইন। আরক দিন যদি ভাই সাহেব রে ভাই, আমি তো আদর করা লাগবো না আমার এলাকাত গেলে। না ভাই, বন খাই না, গাইড লাগবো। কুনু অসুবিধা নাই, আপনারা জান আগে বাঁচাউক্কা, বাদে আমারে ঈদর পরে খাবাইন জানো। ইনশাআল্লাহ, আইবা, আপনারা দাওয়াত। আমরা সিলেটের ম্যাগাজিন ইউটিউব টিভির লগে থাকবা। ইনশাআল্লাহ, ওকে। ও ভাই, বক্তব্য কিছু শুনুক্কা। কিতা অইছে, বউয়ে মারছে নি? না, ভাইয়ে কইরা এক প্যাকেট সিগারেট দিলাইলে একটা গরু দিলাইবা। ইতা ফালাও, বউয়ে মারছে নি অখান কও। বউ পাইতা কইও, বউ পাইছি না। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন ইউটিউবো। বউ পাইছো না নি? না, না, বউ পাইছি না। ইয়া কপাল রে, ইস, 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 ইস। ইটা কিতা করলো রে? ভাই, গুতা বড় দুঃখী। ভাইরে, তোর কান্দাত তো আমি থাকতাম না। আমার ভাই, এ চাইরা একবার বিড়ি দিতে। তোর চাইলে রে ভাই, আমার কলজা ফাটি যায় গিয়া। বিড়ি দিতা একবার। বুড়া অইছি রে, একগু বউ পাইছস না। ইস, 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 ইস। ও ভাই, এন্ডে আল্লাহর ওয়াস্তে ভাই, গুতারে বিয়া করাও। ওই, বিয়া করাই দাও, বিয়া করাই দাও। ভাই, এ চাইরা একবার বিড়ি খাওয়াইতায়। আপনার ভাই, গরু ছাড়িয়া আইও, তোমারে খাওয়াইমু একবার। যাই হোক, গরু আর কি সত্যি। যাই হোক, আমরাও শেষ করে নিমু। কোন চ্যানেল? এটা কোন চ্যানেল? সিলেটের magazine YouTube channel ভাই। YouTube channel. সিলেটের ম্যাগাজিন ইউটিউব। তুমি ভালা আছো? জি। দাম অইছে নি? দাম অইছে নি? দাম অইছে ভাই। কত? তা পানির দরে, 60। পানির দরে। তুমি তেলের দর ছাড়া বেচতায় না। জি। এগু খেতর নি, নিজর খেতর নি? জি, খেতর। মিছা মাতছো না তো? জি না। না করলাম বেটা, তুই খালি আটস করে, ধুর। ও, ও, ও। 60-65 দাম, এক গরু 70-র দাম মাল আছে, মানে কম অইলে 70-র মাল। জি। না নি বাজার? কম অইলে 90 দাম। কম অইলে 90 নি? জি। পাইবায় নি বাজার নু অস্তা? ও বা, পানি অই গেছে। হ্যাঁ? আমরা গরু বেচতাম পারলাম না, অস্তা অই গেছে। বেচতা পারো না, কেনে? বেচতাম পারলাম না, অস্তা অই গেছে। কেনে? অস্তা অই গেছে নি? অস্তা অই গেছে। বাজারর অবস্থা খারাপ। অবস্থা খারাপ। যাই হোক, আসলে ব্যবসায়ী অকল খুব কষ্টত আছে, খুবই কষ্টত আছে। ইতা দুঃখ কইতাম কার গেছে, কওয়ার জাগা নাই। সবর করি লিমু, হ্যাঁ? তোমার বাড়ি কই রবো? হ্যাঁ? গুস্তর গাঁও। কেনে আইছো বাজারো? গরু তোমার নি? আর এই যে ভাই একটা গরু ধরিয়া রাখিও। আর দাম না। বুঝছো নি? ওকে, ওকে, ধরে রাখিও। যাই হোক, বাজারর অবস্থা খুবই খারাপ, ইটা কইয়া বুঝানি যাইতো না, আপনারা তো বুঝতা পাররা। এবং বিশাল অকলে মাইর লাগি গেছইন, গিয়া মাররা, হয়তো ওডিয়া গিরা। আওয়াজ আও। এই, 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 মারিচ্ছে রে, ওই। ইটা কার বিশাল? কোনটা? ওটা? বড় বিশাল, দাম অইছে ইটা? ও চাচা, দাম অইছে নি ইটা? কত অইছে? 95। কত বড় গরু 95 দাম অয় নি ওটা? ওটা আরো বেশি অইতো দাম। পরে দি মারের দাম না নি? কমর। বাজারর অবস্থা খারাপ, গরুর কিতা অইবো শেষ পর্যন্ত বুঝা যার না। আমরা এখন যাইরাম গি, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। আমরা নেক্সট আরো কোনো দিন আপনারারে একটা ভিডিও দিমু। আল্লাহ হাফেজ।